ำลังฮับฟังรายก๋านสาระธรรมยามค่ำ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นในวันเสาร์กับวันอาทิตย์ วันเสาร์วันอาทิตย์ ตั้งแต่6 โมง 15 จ๋นเถิงเวลา 1 ทุ่ม 19 นาฬิกา แล้วก็พักเกิ่งชั่วโมง 19 นาฬิกา 30 นาที ก็มาปะกับศรัทธาญาติโยมแถมช่วงสุดท้าย สำหรับรายก๋านเมื่อค่ำยามแลงอย่างนี้ ก็มีพระสงฆ์ตี้ดำเนินรายก๋านอยู่สามสี่รูป โดยมีท่านพระครูวัดสันมณะ ท่านพระครูปริยัติชัยวัฒน์ ได้ทำหน้าตี้ในวันพฤหัสบดีแล้วก็วันศุกร์ ส่วนวันเสาร์วันอาทิตย์ก็อาตมาภาพดำเนินรายก๋าน วันจันทร์วันอังคารก็พระครูปลัดณัฐพงษ์ ธิตวุฒศิริ วัดดอนจันทน์ ในวันพุธนั้นก็เป๋นตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ตะวานี้ท่านพระครูปริยัติชัยวัฒน์ท่านติดภารกิจ บ่สะดวกตี้จะดำเนินรายก๋าน อาตมาภาพก็นิมนต์ท่านชัยวัฒน์ หรือว่าตุ๊ลุงยองเปิ้นแตน ความจริงแล้วท่านพระครูเปิ้นก็แจ้งอาตมาไว้ ถ้าอาตมาจะจัดรายก๋านแถมก็เป๋นว่าจะได้จัด 3 วัน กั๋วศรัทธาเบื่อเนาะ ก็เลยหื้อท่านชัยวัฒน์สลับสับเปลี่ยน อาตมาก็มาจัดวันนี้แล้วก็วันพูก วันพูกก็ยังบ่แน่เนาะศรัทธาญาติโยม อาจจะปิ๊กมาค่ำ กั๋วบ่ตัน ถ้าอย่างใดนั้นก็รอฟังเอาเนาะ วันพูกนี้อาตมาจะไปม่อนพระศรีสองเมือง มีหลายภารกิจวันพูกนี้ ภารกิจแรกก็จะได้ โยมเปิ้นจะเอาต้นไม้ต้นดอกไปตาน แถมอย่างนึ่งก็ช่างเปิ้นจะต่อเติมศาลาตังหลังม่อนพระศรีสองเมือง ต่อเติมศาลาเอาไว้เป๋นตี้เก็บครัวเก็บของ ก็ครูบาอาจ๋ารย์ก็คงจะไปหลายอยู่วันพูก ตั้งแต่วันพูกวันฮือไปนี่ก็ตลอด ศรัทธาญาติโยมจ๋นเถิงเปิ้น 14 กุมภา ก็อาจจะได้ไปติ๊ดไหนไปวันสองวันเนาะ ไปยื้อไปใจ๋ ไปหื้อก๋ำลังใจ๋ ไปแอ่วไปผ่อ ช่วงตี้ศาลาตี้ช่างเปิ้นทำงาน ก็ทำหลายๆ อย่างนะ ศรัทธาญาติโยม ขุดหลุมปลูกต้นไม้พ่อง ปลูกดอกเฟื่องฟ้าพ่อง อะหยังต่างๆ เนาะ จะได้เยียะได้ทำกั๋น อันนี้ญาติโยมจะไปแอ่วก็ได้เนาะ ตั้งแต่วันพูกวันฮือไป ก่อนงานนั้นก็งานจะมีวันตี้ 14 กุมภา อาตมาภาพก็จะไปนอนวันตี้ 12 ญาติโยมจะไปร่วมอนุโมทนาบุญ ก็วันตี้ 14 นั้นเปิ้นจะตานเก้าอี้ ตานเก้าอี้ตี้ม่อนพระศรีสองเมือง เก้าอี้ก็แล้วหมดละ โต๊ะแถมนะ เปิ้นจะส่งมอบหื้อในวันจันทร์เนาะ ศรัทธาญาติโยมท่านทั้งหลาย กั๋นเดี๋ยวก็จะดูก่อนนะ โต๊ะนี้จะหื้อเปิ้นพิมพ์จื้อเข้าไปอยู่กา เดี๋ยวก็จะได้แจ้งตางร้านเปิ้นผ่อก่อน ถ้าว่าจะต้องได้พิมพ์จื้อติดโต๊ะ ก็บ่อั้นก็อาจจะได้ยืดเวลาไป เปิ้นก็นัดส่งมอบในวันจันทร์ โอ้ ญาติโยมตังหลายก็จะได้ตาน วันตี้ 14 นั้นก็ได้ใจ๊เลย เก้าอี้ตี้อันเก่านะ เฮาก็จะเอาเก็บไว้หมด วันตี้ 14 นะ เฮาจะเอาเก้าอี้ใหม่มากางหมด กางแล้วก็นั่งเลย ตานแล้วก็เก็บตวยกั๋น เอาไปซ้อนๆ ก๋ำไปคนตั๋วคนตั๋ว แล้วเอาไปซ้อนไว้ในห้องปุ๊ด เนี่ย เฮาจะเอาเก้าอี้ใหม่นะมากางมายาย เถิงวันตี้ 14 เฮาก็ได้นั่งเก้าอี้ใหม่หั้นเลย วันตุเต อายุ วัณโณ สุขัง พลัง จบปุ๊บก็ เฮาก็ก๋ำเก้าอี้ของใผของมัน แล้วเอาไปซ้อนเป๋นจั๊นเป๋นจั๊น จั๊นละ 10 ตั๋ว 20 ตั๋วก็ว่ากั๋นไป เอาไว้ในห้องนะ เก็บตึงโต๊ะ เก็บตึงเก้าอี้ วันตี้ 14 ก็ได้ไปนั่งเก้าอี้ตี้เฮาตานหั้นเนาะ ไปร่วมพิธีกั๋นเนาะ ปลูกต้นไม้ตวย ก็แจ้งศรัทธาญาติโยมตี้บ่ได้ไปก็ติดต๋ามตางเฟซบุ๊กเนาะ เฟซบุ๊กนี่ก็จะมีฮูปถ่ายนะ มีฮูปหื้อญาติโยมได้เข้ามาอนุโมทนา ญาติโยมจะติดต๋ามตางวิทยุก็ตี้ 98.75 ตี้ห้วยตองสักนี่ก็รอติดต๋ามฮับฟังกั๋นนะ ศรัทธาญาติโยม ตางเฟซบุ๊กนี่ก็เดี๋ยวรอเนาะ รอว่าอุปกรณ์เอื้อก็จะได้ทำก๋านถ่ายทอดหื้อญาติโยมได้ติดต๋ามฮับดูฮับชม ถ้าว่าอุปกรณ์บ่เอื้อก็บ่ได้ผ่อกั๋น ถ้าอุปกรณ์เอื้อก็ได้ฟังได้ดูเนาะ ในช่วงพิธีตี้ตานเก้าอี้นะ ก็แจ้งศรัทธาญาติโยมท่านตังหลาย 19 นาฬิกา 41 นาที เล่าเรื่องเกี่ยวกับก๋านบุญก๋านกุศล ตี้ได้บอกญาติโยมทุกท่านทุกคนไปตะกี้ว่า จะอู้เถิงเรื่องนารีเทพธิดา ผลของก๋านตานน้ำฉันแด่พระสงฆ์ตี้ขาดแคลน เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ เมื่อสมัยพุทธกาลมีภิกษุ 16 รูป ออกเดินทางมุ่งไปตี้กรุงสาวัตถี เปื้อจะไปเข้าเฝ้าพุทธเจ้าในก๋านฟังธรรม ซึ่งขณะนั้นก็เข้าสู่ฤดูฮ้อน หนทางก็กันดาร อากาศฮ้อน น้ำดื่มของพระสงฆ์ตังหลายก็หมดลงไป พระสงฆ์ก็เกิดความกระหาย หันหมู่บ้านอยู่ไก๋ ก็หมายจะเดินแวะเข้าไปในหมู่บ้านเปื้อจะหาน้ำดื่ม เมื่อไปเถิงหมู่บ้านแล้ว พวกท่านก็หันใส่แม่ญิงคนนึ่งก่ำลังถือหม้อน้ำเดินไป ก็กึ๊ดว่า โอ้ หมู่เฮาควรจะเดินไปตวยต๋ามแม่ญิงคนนี้ จะได้ปบว่าแหล่งน้ำอยู่ตี้ไหน เฮาก็จะได้ดื่มน้ำดับกระหาย แม่ญิงคนนั้นไปเถิงบ่อน้ำแล้ว ก็ตักน้ำใส่หม้อเต๋มหมดเลย แล้วก็ยกขึ้นมา จะเอาวางไว้บนหัว คนอินเดียนี่เปิ้นเอาครัว เอาหม้อ เอาหยังไว้บนหัวลอ เอาเทินไว้บนหัว ทีนี้ก็แม่ญิงคนนี้ก็หันใส่ภิกษุเหล่านั้น เธอก็กึ๊ดว่า เออ พระสงฆ์ตังหลายคงกระหายน้ำ แล้วคงต้องก๋านน้ำดื่มแน่ๆ เธอก็วางหม้อน้ำลง เดินเข้าไปไหว้ แล้วก็ถวายน้ำในหม้อนั้น ภิกษุตังหลายก็ใจ๊ผ้ากรองน้ำ แล้วก็ดื่มน้ำต๋ามสมควรตี้ต้องก๋าน แล้วก็ยังใจ๊น้ำนั้นลูบหน้าลูบมือ หื้อได้ฮับความสดชื่น ได้ฮับความสบาย แม่ญิงคนนี้ก็ไปตักน้ำมาถวายหื้อภิกษุได้กรอง แล้วก็เอามาใส่ภาชนะของท่าน สำหรับในก๋านดื่ม ในก๋านเดินทาง ภิกษุตังหลายก็อนุโมทนากับก๋านถวายน้ำแก่แม่ญิงคนนี้ เธอก็ระลึกนึกเถิงบุญตี้ทำอยู่นั้น เมื่อหมดอายุขัย ต๋ายไปจากมนุษย์ก็ไปอุบัติเกิดขึ้นเป๋นเทพธิดา อยู่ในสวรรค์จั๊นดาวดึงส์ด้วยอำนาจแห่งบุญ วิมานของนางเทพธิดานี่ โอ้ ใหญ่โตสวยงาม บ่เต้าแต่นั้นก็มีต้นกัลปพฤกษ์เกิดอยู่กับวิมานของนางเทพธิดา รอบๆ วิมานเทพธิดานะก็มีแม่น้ำใสเย็นสบาย มีก๋องทรายหาดทรายรอบๆ แล้วก็เกิดสระปกขรณี มีบัวอยู่ห้าสี นางเทพธิดานี่ก็จะออกจากวิมาน แอ่วชมสวนอุทยานของตน แล้วก็ลงนั่งเฮือไปเพลิดเพลินอยู่ในสระนั้น มีเตื้อนึ่งพระมหาโมคคัลลานะเปิ้นมาบนสวรรค์เทวโลก ได้หันนางเทพธิดาก่ำลังม่วนเล่นอยู่ในเฮือ พระมหาโมคคัลลานะก็เลยถามเถิงบุญกุศลว่าได้ทำอะหยังไว้ นางเทพธิดานี่ก็เล่าเรื่องครั้งตี้ตั๋วเก่าเป๋นมนุษย์ ได้เกยตานน้ำถวายน้ำแก่ภิกษุสงฆ์ เถิงได้สมบัติอันเป๋นติ๊บ นางเทพธิดานี่ก็พรรณนาเถิงติ๊บสมบัติตี้ตั๋วเองได้ฮับว่า ผู้ใดขวนขวายถวายน้ำฉันแก่พระสงฆ์ตังหลาย ผู้นั้นจะได้ประสบความสำเร็จความเจริญ พระสงฆ์ตี้ได้ฮับความลำบากกระหายน้ำ แม่น้ำหลายสายมีน้ำใสเย็น ส่วนดอกไม้ ส่วนดอกบุณฑริก ดอกบุณฑริกคือดอกบัวขาวนั่นเอง ย่อมเกิดแก่คนนั้น รอบๆ วิมานมีแม่น้ำหลายสายรายล้อม น้ำใสเย็น มีหาดทราย มีต้นมะม่วง มีต้นสละ ต้นหมากหอม ต้นหว้า ต้นราชพฤกษ์ ต้นแคฝอย ล้วนออกดอกบานสะพรั่ง คฤหาสน์ติดจ้อฟ้าตี้ทำด้วยทอง ตั๋วดิฉันถูกจัดไว้เป๋นส่วน เมื่อแสงส่องกระทบไปสว่างไปทั้งสี่ทิศ เพราะบุญนั้น ตั๋วดิฉันก็เลยมีวรรณะผิวพรรณรัศมีผ่องใสอย่างนี้ ผลดังนี้จึงเกิดแก่ดิฉันนะ เพราะได้ถวายน้ำแก่พระสงฆ์ผู้ลำบาก นี่ ศรัทธาญาติโยม อานิสงส์ของก๋านตานน้ำ ก็มาได้คติสำคัญเรื่องตี้เล่าหื้อฟังนี่ว่า เหตุก๋ารณ์ตี้เฮาได้ประสบเฉพาะหน้าเนี่ย จะเป๋นปัจจัยหื้อเฮาได้เกิดบุญหรือบาป ก็ขึ้นอยู่กับอุปนิสัยของแต่ละคนนะ ศรัทธาญาติโยมเนาะ อย่างเฮาตังหลาย เฮาไปงานพระศรีสองเมือง โอ้ เฮาบ่ได้นั่งเก้าอี้กับเปิ้น เฮาก็ตานเก้าอี้อะ เฮาก็จะได้อานิสงส์อะ ศรัทธาญาติโยมตังหลายเนาะ ก็ได้อานิสงส์แต๊ ก็จะได้เก้าอี้เนาะ ในใจ๊ในงาน แล้วก็เอาไว้ตี้หั้นตลอดกาลไปเลย พ่องก็ฮอมห้าตั๋ว 10 ตั๋ว พ่องก็ฮอม 50 ตั๋ว ตั๋วสองตั๋ว เก้าอี้รวมกั๋น คนตั๋วสองตั๋ว ห้าตั๋ว 10 ตั๋ว รวมกั๋นก็ได้นัก แล้วก็ได้โต๊ะสแตนเลสแหม 20 ตั๋วกั๋น โด ศรัทธาญาติโยมต้านตังหลายเนาะ อ้าว ต่อไปจะเล่าเรื่องสั้น ก็มอกปอให้ปอดี ก็คงจะปอจับกับเวลา ขอโต้ษเน่อ ถ้าไปตรงกับจื้อใผ อันนี้สองคนเป๋นสามีภรรยากั๋น แล้วก็ผิดหัวกั๋น จื้อนายพรศักดิ์กับนางสมทรง สองคนนี่แต่งงานกั๋น แต่งงานกั๋นไปได้ 3 ปี๋ 4 ปี๋ ก็ผิดหัวกั๋นอยู่หั้นเนาะ ทะเลาะเบาะแว้งเป๋นอาจิณ บ่ว่าใผจะอู้อะหยังเสนออะหยัง เป๋นต้องว่าถูกแย้ง ถูกค้าน จ๋นทะเลาะกั๋นในตี้สุด มาต๋อนนั้น ตึงสองมีปากเสียงกั๋นตั้งแต่หัวค่ำ ตั้งแต่มะแลง บ่มีใผลงใผ บ่มีใผยอมใผ ต่างฝ่ายก็ต่างเข้านอนด้วยความเคร่งเครียด แล้วก็บ่ตั๊กกั๋นนะ แต่ก่อนปิดไฟเข้านอน นายพรศักดิ์นี่ก็นึกขึ้นได้ว่า โอ้ เฮาจะต้องลุกเจ๊าหรือวันพูกอะ เฮามีนัด ก็ใค่หื้อภรรยา ศรีภรรยาก็คือคุณสมทรงนี่จ้วยฮ้องลุกกำ แต่ด้วยความทิฐิมานะ บ่ยอมตั๊กกั๋นเนี่ยกะ นะ บ่ยอมตี้จะเปิดปากอู้ก่อนจะเสียเจิงนะ เอ๊ะ เยียะจาใด นาฬิกาปลุกก็มีก้าต๋อนนั้น จะบอกหื้อภรรยาปลุก จะบอกหื้อเมียฮ้องลุกก็กั๋วเสียเจิง ก็เลยหาตางด้วยก๋านเขียนใส่กระดาษ ส่งหื้อภรรยาคือคุณสมทรงเนี่ย เขียนใส่กระดาษว่า อันวันพูกมาเจ๊า 6 โมงเนี่ย ฮ้องลุกกำเน่อ หันก่อ แต่บ่อู้นะ บ่อู้กับเมีย เขียนใส่กระดาษจดหมายน้อยยื่นหื้อ เมียก็อ่านนะ เมียก็อ่าน เมียก็บ่อู้ ตกมาเจ๊า คุณพรศักดิ์นี่ก็สะดุ้งตื่น สะดุ้งตื่นบ่ใจ้ตื่น 6 โมงนะ ตื่นเพราะได้ยินเสียงเคารพธงชาติ ดังจากโฮงเฮียนข้างบ้าน โอ้ เป๋นกั้งเป๋นหีบ ขะใจ๋ลุกมา ล้างหน้าแปรงฟันใส่ผ้าใส่ครัว โอ้ เกิดอารมณ์หุนหัน โมโหโทโส ตี้ศรีภรรยาสมทรงบ่ยอมฮ้องลุก ตั้งใจ๋ว่าถ้าปะหน้าเมื่อใดนี่จะระเบิดเข้าใส่กำมะ นี่นะ แต่แล้วขณะตี้ก่ำลังเอามือไป จะไปก๋ำใส่แว่นต๋า เอามาใส่ ไปหันใส่กระดาษแผ่นนึ่งยองไว้หั้น กระดาษแผ่นนั้นปิวตกลงมา นายพรศักดิ์ก็เปียมาอ่าน กระดาษแผ่นนั้นเขียนกำว่า ลุก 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 ตื่น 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 อี้วะ เออ ต่างคนต่างบ่อู้กั๋น เขียนหื้อกั๋น ญาติโยมตังหลาย เฮาทำกับคนอื่นอย่างใด ก็ควรเกียมใจ๋ตี้จะเจออย่างนั้น จากคนอื่นเหมือนกั๋นนะ เฮาบ่ควรหวังหื้อคนอื่นทำกับเฮานักไปกว่านั้นนะ ถ้าเฮาอยากหื้อเขาอู้กับเฮา เฮาต้องเริ่มต้นเป๋นฝ่ายอู้ก่อนนะ หากเฮาปรารถนาน้ำใจ๋จากเขา เฮาก็จะต้องเป๋นฝ่ายตี้เริ่มมีน้ำใจ๋ เยียะอะหยังก็เยียะไปญาติโยม เยียะอะหยังไป ทำอะหยังไป ก็จะได้สิ่งนั้นกลับคืนมา อันนี้มันเป๋นธรรมดา คนโบราณเปิ้นตึงว่า หว่านพืชเช่นไร ก็ย่อมได้รับผลอย่างนั้น กฎแห่งกรรมก็เป๋นอย่างนั้น ถ้าเฮาบ่อยากจะประสบกับความตุ๊กข์ เฮาก็บ่ต้องไปสร้างความตุ๊กข์หื้อใผ ถ้าเฮาอยากจะประสบความสำเร็จ เฮาก็ต้องลงทุนลงแฮงน้อย ถ้าเฮานิ่งเฉย งอมืองอเท้า เพียงแต่เส้นสรวงอ้อนวอนขอเตวดา เตวดาพระเจ้าตี้ไหนจะมาจ้วย ญาติโยมตังหลาย บ่ดีกึ๊ดเน่อ จะได้รับความจ้วยเหลือ อยากได้ 100 แต่ลงทุนน้อยเดียว เนี่ย นะ ศรัทธาญาติโยม นะ จะบ่เป๋นก๋านค้ากำไรเกินควร ในทำนองเดียวกั๋น ถ้าเฮาอยากได้ลูกตี้ดีมีน้ำใจ๋ เฮาก็เลี้ยงลูกแบบดีๆ นะ อย่าเลี้ยงแบบทิ้งๆ ขว้างๆ บ่ดีปรนเปรอด้วยวัตถุเงินทองอย่างเดียว นะ โดยตี้บ่มีเวลาเอาใจ๋ใส่หื้อความฮัก อย่างนี้เฮาก็จะได้ลูกตี้บ่ดี ญาติโยมตังหลาย บ่าเดี่ยวนี้มีเสียงบ่นเสียงจ่มอยู่เนาะ เสียงบ่นเสียงจ่มนั้นว่าละอ่อนรุ่นใหม่นี่หลงใหลวัตถุ เอาก้าแต่งเนื้อแต่งตั๋ว เฮียนแบบเกาหลี เฮียนแบบญี่ปุ่น เฮียนแบบฝรั่ง วันๆ เอาก้าดูโทรศัพท์ ผ่อละคร ผ่อยูทูบ ผ่อคอนเสิร์ต เล่นก้าเฟซบุ๊ก เล่นก้าไลน์ นะ ตี้ไหนก็ไหลกั๋นไปนะ วัยรุ่น แต่ก่อนนี่ญาติโยมตังหลาย ก่อนตี้เฮาจะต่อว่า ก่อนตี้เฮาจะทำอะหยังไปก่อนนั้น เฮาก็ลองถามตั๋วเองเหียก่อนว่า ตี้เขามีอย่างนั้นเป๋นอย่างนั้นก็เพราะว่าเฮาเนี่ยจ้วยสร้างภาพสิ่งแวดล้อมหื้อเขาเป๋นอย่างอั้น สังคมตี้มุ่งวัตถุ เตียวตวยต๋ามต่างชาติ คือมรดกตี้ป้อแม่เฮาสร้างไว้หื้อเขา บ่ใจ้กา เนาะ ถ้าอย่างอั้นเฮาจะหวังหื้อเขาเป๋นอย่างอื่นไปบ่ได้ ครูตี้อยากหื้อนักเรียนเฮียนเก่ง ก็ต้องพร้อมตี้จะหื้อเวลากับศิษย์ ถ้าหาบ่อั้นก็จะเหมือนกับเรื่องตี้จะเล่าหื้อฟังเหมือนอย่างเยียะ ศรัทธาญาติโยม กู้เจ๊า กู้เจ๊า คุณครูนี่ก็เปิ้นมีก๋ำหนดจะต้องไปบรรยายหื้อนักศึกษาฟังตลอดทั้งเทอม แต่บังเอิญเป๋นช่วงตี้ครูคนนี้ อาจ๋ารย์คนนี้ต้องไปประชุมตี้บริษัท ซึ่งเป๋นงานนอกเหนือจากงานครู ก็เขาก็หาตางออกโดยก๋านอู้ใส่เทป บันทึกเทป แล้วก็หื้อครูผู้จ้วยเอาไปเปิดในห้องเฮียน เป๋นอย่างอี้หลายเตื้อ มีเตื้อนึ่งก๋านประชุมเลิกก่อนก๋ำหนด อาจ๋ารย์คนนี้ก็เลยเข้าไปในห้องเฮียน บ่ากองเตียวเข้าไปในห้องเฮียน ก็ปบว่าในห้องเฮียนนั้นบ่มีนักเฮียนสักคนนะ แล้วก็มีแต่โต๊ะ มีแต่กระดาน แล้วก็เทปนั้นก็ดังอยู่หั้นน่ะ เทปตี้ตั๋วเก่าบันทึกไว้ดังอยู่หั้นนะ ส่วนหน้าเครื่องเทปนั้นก็มีเครื่องบันทึกเสียงนับสิบ นักเฮียนก็บ่าเฮียนก็เอาเครื่องบันทึกมายองไว้ตี้หน้าลำโพงฮะ เหมือนเดียวกั๋น เนี่ย หื้ออย่างใดก็ได้อย่างอั้นนะ มันเป๋นรักษาคนเนาะ ศรัทธาญาติโยมตังหลาย เอ้า 5 นาทีสุดท้ายจบ ใผจะอู้จะจ๋าก็เจริญปอน ตะกี้ก็โทรเข้ามา บุญมานี่ยุ่นๆ 0998366322 อ้าว ใผจะโทรมาแจ้งผลก๋านฮับฟังก็สุดท้าย แถม 4-5 นาทีสุดท้าย ก็เจริญปอนเข้ามา โทรมา ฟังอยู่กา ฟังจากตี้ไหนเนาะ อนุโมทนา ฮับสาย เจริญปอน ครับ ไหว้สาครับ ต้านอาจ๋ารย์ อ้าว ว่าจะใด หว่านอันใดก็ออกอันนั้น เป๋นอันนั้น นั่นกั๋นนะ เนาะ บ่อู้กั๋นนะ เขียนจดหมายหื้อ หว่านเข้าก็เข้านะ ออกมาเนาะ เถิงจะเป๋นอย่างอื่นไป ตึงได้เนาะ อันนี้แน่นอน โมทนา ครับ ป้อบุญธรรม บ้านโป่งหนอง เจริญปอน เจริญปอน นมัสก๋านเจ้า โอ้ ยายพรกา เจ้า วันนี้ยังฟังได้หาวันนี้ ชอบฟังมันครับ โอ้ หมายเถิงเฮากา ฟังเฮาเมื่อแลงเนี่ย ยังฟังได้อะ ฟังตึงวันก็ฟังเมื่อแลงตึงวันอะ เจ้า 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 สาธุ เอาคนน้อย สื่อสารไปก็อันจะยาว เวลาน้อยเนาะ เจริญปอน 104 กา ยายพร 104 เปิ้นฮับกั๋นนี่ แม่แม่พร บ้านป่างิ้ว อำเภอ อ๋อ ป่างิ้ว โมทนา เอาคนน้อย คนน้อยเนาะแม่เนาะ เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน จากลำปางเน่อ บ้านไหล่นาน้อย แม่น้อยอุทวีเจ้า อ๋อ ลำปาง ฟังบุญญาวาสกา เจ้า อนุโมทนา อ้าว เจริญปอน อำเภอเมืองลำปาง จากตี้ไหน เจริญปอน เจริญปอน อ่ะ สายใหม่มา เจริญปอน ฮัลโหล เจ้า แม่เรนู แม่เรนู ดอนใจ เจ้า โอ้ 104 เปิ้นฮับตั้งแต่กี่โมงแล้วแม่ ตั้งแต่มัน 6 อ๋อ เจ้าเปิดไปตี้นี่ เออนะ อ้าว สาธุ ก่ำลังเปิดมาจับ เจริญปอน นมัสการค่ะ ต้านพระครู โยมโทรจากดอยน้อย สันทรายค่ะ ฟัง 104 ค่ะ ฮับตั้งแต่กี่โมง เออ โยมกดซ้ำ เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน จ้างเขียนเจ้า จ้างเขียน ฟังตั้งแต่กี่โมง เจ้า รายก๋านนี่ ฟังตั้งแต่ ฟังตลอดอะเจ้า พอดีตะกี้เนี่ย อ๋อ พอดีอันไหลจากตี้เปิ้นนั้นทำวัตร ของวัดสวนดอก ก็เลยมาเจอของต้าน เออ เจ้า จับพอดี เออ เปิ้นก็มีบางวันเนาะ เวลา เจ้า แม่นละเจ้า มีบางวัน ถ้าเฮาตานเนี่ยด้วยความบริสุทธิ์ใจ๋ พระเจ้าว่าตึงได้อานิสงส์หมดเนาะ เออ แน่นอน แน่นอน เป๋นข้าวเป๋นอะหยังเนี่ยนะเจ้า ดีแต๊แน่นอนนี่นะ เจ้า เจ้า ไหว้สาเจ้า เจ้า โมทนา จ้างเขียนในเมือง เอาสุดท้ายเน่อโยมเน่อ สุดท้าย 0998366322 สายสุดท้าย เจริญปอน เจ้า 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 โทรจากไหน กำปาง เหล่าสันปิงเจ้า เหล่าสันปิง อ๋อ ฟังชัดดีเนาะ เออ เมินแล้วบ่ได้โทรมาเนาะ เจ้า เออ โทรหาต้าน เออ โจคดี อินดูปู้น อ่ะ สุดท้ายละเน่อ เจริญปอน เจริญปอน ติดแล้วแหะ ติดแล้ว อู้ เอาลา สวัสดี อายุ วัณโณ สุขัง พลัง